Biri khakche laimano kitingwi bwsla bwtharkha buphano. O uanama singcha patimung patikha pha salni phungo Kamalpur bwkhaksani Salema thanani Abanga Phichari parao. Bwsalani mung Mongol Sinha, umor 47, buphani mung Maner Sinha, umor 43. Koktwma manwi Abanga Phichari parao thangkha Dhalai jilani police super, alaida police super tai Salema thanani OC no khobwi kwbangma police. Patimungno twi thwinaini bihik Binodoni Sinha saka, tini phungo bwsla Mongol Sinha bini buphani birini packet ni biri khogwi nwngo. Bini bupha nogo phaiwi biri packet to biri kom nugwi bwslano ringwi tamungwi biri khok hwnwi swnglaimani simino walainani chengo, ulo khatni tolani sabul tubui buphano buma baino bupha thwi thangmani koktwma. Dhalai jilani police super Desai Rishikesh Joysing o patimungno twi cherwi naikha, tai o patimungno rwgwi saimanma ulo koktwma thumnairokno bo sai khna rwkha. तो आज अवंगा फिशरी पारा में एक घटना हुआ है। एक मोनिश सिन्हा नाम का 81 इयर्स ओल्ड एक आदमी को उसके ही बेटे ने, मंगल सिन्हा, एज है उसका अराउंड 45 इयर्स, का आपस में कुछ आज सुबह 7 बजे के करीब एक झगड़ा हुआ था। उसके चलते ही उसने उन पर अचानक से हमला कर दिया और उनके पेट में वार करके उनको इंजोर कर दिया और उसी में इनका देहांत हो गया है। तो उसको हमने, जो एक्यूज्ड आसामी है, उसको अरेस्ट कर लिया है और बाकी प्रोसीजर अभी चालू है। তাই হইছে। আজকে? হ্যাঁ, বেটা বাজার ওই দোকানো যায়। সাটুত লাগাইছে। আমিও চা বয়াইছি। তখন কইছে, "বিড়ি এখানে একবার আসলো, আধা বান রইছে।" কই, "মাতে না, চুপচাপ যাও। আয়া মাত ভাই।" হ্যাঁ? আধা বান বিড়ি লইয়া আমি কেমনে কিতা করমু? এই পোড়াটারে খাওয়ানিও খাওয়ায়, পকেট খরচ তারে দেওয়া লাগে। কইতে হে উঠি গেছি। উঠে আমি দৌড়াই আইছি এখানে। হে উঠছে। তুমি মাতো না, মাতো না কইতে ওই সাপলটা পাইয়া। সাপলটা কি ঘরে আসলো? ঘরে, ঘরে। চকির তলে আছিল। ওই ইটা লইছে? লইছে। লইয়া? ওই তো মারি, লাত দিয়ে অনেক, এমনি দরিয়া কাড়াকাড়ি করছে, বাপে পুতে, পুলারে জিতবো নি, ঠেলা দিয়া ফালাইছে বাবারে। আচ্ছা, এরপরে? আর আমি কোমরে ধরিয়া টান মারছি, সাপলটা আমার ও দেখো, ওই এইটা লাগছে। আচ্ছা, এই যে সাপলটা টানলে কোন জায়গাতে মারছে? আমি চাইছি না, আমি দেখছি না অন্ধকারে, অন্ধকারে। ও, তখন আপনি দেখছেন যে পড়ে গেছে? হাই, পড়ছে এটা দেখলাম। আর পোলারা তো সাপল, আমিও ধরছি এই সাপলে। কোন ফাঁকে দিকে যে গাই মারছে, ওই চিপাটা অন্ধকার তো। আর আমি ডরাইয়া কিচ্ছু দেখি না, কিচ্ছুই দেখি না। এরপরে সাপলটা পরে দেখি তার বাবাইও হাতে ধরছে, আমিও ধরছি। এমনি ফালাইবার সময় আমার এখানে পড়ছে, ওই দেওয়ার এখানে। তার বাবা আমার পিছনে, আমি আগে, এরপরে ইটা মারিয়া গেছে গিয়া, গিয়া ঘরে গিয়া চা রান্ধিয়া খায়। চা রান্ধিয়া খায়, আমি তো খেয়াল করছি না। ও, মাইরা এরপরে চা করছে, এটা খাইছে? খাই। খাইবার সময় পুলিশ আইয়া ধরছে, ধরিয়া। ওই এরপরে যে ঘটনাটা কি তখন পাড়া প্রতিবেশীরা জানছে? না, পাড়া সকাল তো। তাহলে পুলিশ খবর পেল কেমনে? ওই বিদ্যাপুর আমার ভাই একটা আছে, এর কাছে পুলিশের নাম্বার আছে আর কি। আমি ডাকিয়া কইছি, "এমন এমন অবস্থা।" তো আগে পুলিশে ফোন করছে, করে এইদিকে দৌড়াই আইছে। প্রথম আইছে আমার জাল আর জালের মাই ভাই। আচ্ছা, আচ্ছা, আচ্ছা। আর কেউ আইছে না সকালবেলা। কেউ আইছে না। হে মরিয়া আসছে পরে ডাকা ডাকি চিল্লা চিল্লির মধ্যে একজন দুইজন করে আইছে।